ย ทำนาบุญทำนาข้าว เอาบุญตบประทาย กุ้มข้าวเปลือกข้าวให้ทั่ว ท่านหลวงตามหาบัว พาทำบุญไว้ท่วมเก๊า เฮาทำไว้ แม่นบ่สูญ เฮาทำไว้ แม่นบ่สูญ หนุนนำเฮา โอ้ยหนอ โอ้ยหนอ โอ้ยเด้อ อันนี้ล่ะเพิ่นจั่งมาฟังเอาเด้อพี่น้อง ฟังลำเรื่องฮีต 12 ฮีตที่สองนั่นคือบุญเดือนสองต่อรองกันไว้ บุญคุณล้านเฮารักษากันไว้ ได้ปรับปรุงแต่บ่เปลี่ยน ระหว่างเดือนนี้นั่นยามข้าวขึ้นสู่ล้าน ก่อนสิเอาขึ้นบ้าน หรือสิเอาขึ้นเล้า ตั้งแต่เก่าเฮาเฮ็ด ต้องทำบุญคุณล้านสู่ขวัญล้านข้าว จั่งได้มีความเว้า เฮาบูชาพระแม่นางโพธิ์ศพก่อนแท้ตอนข้าวอยู่ล้าน สู่มื้อนี้บางล้านนั้นฮอดบ่ได้ขึ้นเล้า ลากแก่ไปโรงสี ล้านบ่มีคือหลังแต่ปางคาวกี่ บุญคุณล้านเดี๋ยวนี้เลยบ่มีคือเก่า บ่เชื่อความผู้เฒ่าของบ้านเปลี่ยนแปลง ธรรมชาติจั่งกลั่นแกล้ง เพราะคนลืมคำสอน บ่ฟังคำองค์บวร ศาสดาสอนไว้ บุญคุณล้านก็เลยหายไป ซ้ำไปโฮมนำบุญข้าวจี่ ฟังเอาเด้อน้องพี่ เฮาเอาบุญกุ้มข้าวชาวบ้านดอกหมู่เฮา บุญกุ้มข้าววัดป่าบ้านตาด ท่านหลวงตา ร่วมกันเป็นศรัทธาก่อประทายกองข้าว ความเป็นมามูลข้าวคราวหลังครั้งก่อน บ่อนนิทานกล่าวไว้สมัยครั้งพุทธกาล สิทธัตถะพุทธเจ้ามีนามว่ากัสสปะ มีชาวนาอยู่สองคนคือพี่ชายกับน้อง ทำนาคือชาวบ้าน กินทานก็คือหมู่ ฮอดฤดูข้าวออกแล้ว ห่วงกลมกองน้ำนม บีบเอาน้ำข้าวแล้วก็ต้มผสมถั่วงาดำ ถวายองค์จอมธรรมหน่อพุทโธปางข้าว จั่งได้มีความเว้าว่าข้าวมัทธุปายาส ส่วนว่าทางผู้อ้ายเคืองแค้นเจ้าอยู่ใน จนว่าทนบ่ได้จึงขอแบ่งนากัน ทำเอาไผเอามันแบ่งกันทั้งสองทาง ทางคนน้องทำบุญอยู่ไวไว ข้าวพอเมาน้องก็เมาถวายเจ้าดอกแตงทาน ก่อนสิเอาขึ้นบ้านทานเก้าเทื่อพอดี น้องเป็นคนมีบุญมากมายหลายล้น จนสำเร็จเป็นอรหันต์ได้สมมโนปองใฝ่ บุญคุณล้านว่าไว้เฮาจั่งได้สืบมา สู่ขวัญข้าวคำขึ้นต้นว่า พินทุนาถัง อุปปันนัง พัมสหะ ปฏินามะ ให้จื่อจำเอาไว้ อจิกเป ปัญจปทุมัง ทิสาวา นะโมพุทธายะ คือคำต้นดอกสู่ขวัญ วันทติสิทธิกิจจัง สิทธิการิยะตถาคโต สิทธิเตโช สโยนิจจัง สัพพะกัมมัง ปสิทธิเม จบเรียบร้อย จั่งค่อยว่าสีสี สู่ขวัญกุ้มข้าวใหญ่ แล้วพี่น้องเอ๋ย ตบปะท้ายคือว่าไว้กองข้าวทอผู้ ถ้าผู้ใดอยากฮู้เชิญมาเบิ่งเมืองอุดร น่าสะออน ท่านหลวงตามหาบัว พระผู้พาผู้ฟื้น ส่งเสียงธรรมมาตามคลื่น เป็นคำสอนให้เฮาตื่น คลื่น 103.25 ประกาศกอง ขอเชิญชวนพี่น้องฟังได้ทุกๆคน ศรัทธาไหลหลั่งล้นนำข้าวเปลือกไปกอง ก็เป็นเจดีย์ทองอร่ามเหลืองเพียงฟ้า ท่านหลวงตามหาบัว พาญาติโยมเฮาสร้างกองประทายกุ้มข้าวใหญ่ ผู้อยู่ไกล ผู้อยู่ไกลทำบุญได้ทุกๆคน ศรัทธาไหลหลั่งล้นพร้อมพำทั้งชายหญิง ทั้งเศรษฐีมีเงินกำลังไหลมารวม ผู้บ่รวยก็มาโมทนาได้ ข้าวป๋องเดียวของพี่น้องก็มีค่า บ่ได้ว่าทั้งตำรวจและทหารมาทำทานได้ทุกเมื่อ มวลท่านราชการ ทั้งกำนันผู้ใหญ่บ้านผู้ทำราชการหลวง ทุกกระทรวงทบวงกรมบ่ว่าเหนือหรือใต้ แม่นผู้ใดก็คนไทยทั้งนั้น และรวมกันทั้งต่างชาติ ขอประกาศให้ฮู้เชิญมาร่วมเจ้าแต่งทาน อินทร์พรหมอยู่ชั้นฟ้าเทพห้าลักษณ์ก็ย่อมือ เทวดาเมืองแม่นลั่นกองตีของ เสด็จลงมามองเป็นพยานครั้งยิ่งใหญ่ คือดังองค์พระเวสได้ตอนท่านแก้วมิ่งมาที่ ท่านหลวงตาพาทำในครั้งนี้เฮาสาธุขึ้นเหนือหัวพ่อแม่เอ๋ย ท่านหลวงตามหาบัวสละทานลงไว้ คนทางไกลคนทางใกล้ได้นำไปเป็นตัวอย่าง พี่น้องเอ๋ย ทางสายบุญท่านหลวงตาพาก่อไว้สายทางนี้ เอิ้นว่าบุญสายทางนี้ เอิ้นว่าบุญหนุนนำเฮา โอ้ยหนอ โอ้ยเด้อ โอ้ย